건강음료 무꿀즙입니다. 우리 집엔 꿀이 없어 아가베를 이용합니다. 무 한 개를 껍질째 썰어주는데 습관대로 껍질 제거했어요. 소독된 용기에 담고 아가베 시럽을 1:1로 부어줍니다. 무꿀즙 아가베 시럽은 가래와나 소화촉진, 기침 완화, 아가베 시럽 조금 남음 밀봉하여 냉장 보관 일주일, 11일 만에 열어봅니다. 자, 열어볼게요. 두근두근 처음 만들어 본 거라 부채와 함께 먹어봅니다. 하루에 한 번, 2번 정도. 한 티스푼으로 그냥 드시거나 물에 타서 드시면 좋다고 합니다. 보여드리기 위해 많이 담았어요. 무가 아삭하니 맛있어요. 과다 섭취 시 오히려 해가 될 수 있어요. 무채 분리 어떻게 먹을까 생각 중. 무채 반찬을 만들어 보려 해요. 고맙습니다.